హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు దాత్రి తెలుగు ఛానల్. ఈరోజు నేను ఒక మిక్సీ అన్బాక్సింగ్ చేసి చూపించబోతున్నాను ఫ్రెండ్స్. చూసారు కదా, ఇది కంపెనీ వచ్చేసరికి ఎవ్రీడే అప్లయన్సెస్ మిక్సర్ గ్రైండర్. ఇదేంటంటే నేను చూపిస్తాను మీకు. చూసారు కదా, దీంట్లో మనం పసుపు కారం అన్నీ వేసుకోవచ్చు. దీనికి 2 years వారంటీ, 500 watts మోటార్ కెపాసిటీ. ఇది వచ్చేసరికి నేను బెస్ట్ ప్రైస్లో తీసుకున్నాను. ఇది నాకు ఆఫర్లో వచ్చింది. ఎంత పడింది అనేది నేను మీకు ఈ వీడియోలో చూపిస్తాను ఫ్రెండ్స్. ఇప్పుడు మనం దీన్ని ఒకసారి ఓపెన్ చేద్దాము. ఇది మనకి వారంటీ కార్డు, 2 years వారంటీ కూడా ఇచ్చారు. దీనికి 2 years ఇచ్చారు వారంటీ అనేది. నేను నిన్న తీసుకున్నాను, అంటే 16/12/2019 రోజు నేను తీసుకున్నాను. దీనికి మనకి 2 years వారంటీ అనేది ఉంది. మనకి ఒకవేళ ఈ మిక్సీ అనేది ఏదైనా రిపేర్ అలా వచ్చినా కానీ మనం ఇక్కడ మనకి టోల్ ఫ్రీ నెంబర్ ఇచ్చారు. ఇక్కడ దీంట్లో ఇచ్చారు టోల్ ఫ్రీ నెంబరు. ఆ నెంబర్కి మనం కాల్ చేస్తే కనుక వాళ్ళే వచ్చి ఫ్రీ సర్వీస్, హోమ్ సర్వీస్ చేసి వెళ్తారంట. నాకు అక్కడ చెప్పారు. ఓకే, ఇప్పుడు మనం దీన్ని ఓపెన్ చేసి చూద్దాం. ఇదేంటంటే మనం మిక్సీ ఎలా యూజ్ చేయాలి అనేది కార్డులో మొత్తం డీటెయిల్గా ఇచ్చారు. యూజర్ మాన్యువల్ చూడండి, ఇక్కడ మనకి కావాల్సిన ఇన్స్ట్రక్షన్స్ అన్నీ ఇచ్చారు. ఒకసారి మనం మిక్సీ ఎప్పుడైనా తీసుకొని యూజ్ చేసేటప్పుడు ముందు ఈ ఇన్స్ట్రక్షన్స్ అన్నీ ఫాలో అవ్వాలి. అప్పుడే మిక్సీ చాలా కాలం ఉంటుంది. నేను మీకు ఇది ఎంత పడిందో రేట్ కూడా చూపిస్తాను, బిల్ కూడా చూపిస్తాను ఫ్రెండ్స్. ఇప్పుడు ఇది వచ్చేసరికి ఇది 3 jars వచ్చాయి. ఇది మిక్సీ వచ్చేసరికి మనకి ఇలా ఉంది. చాలా సింపుల్గా లైట్ వెయిట్గా ఉంది. ఇది అంత వెయిట్ ఏం లేదు. ఈ మిక్సీ అనేది ఇలా ఉంది, చాలా సింపుల్గా ఉంది. వెయిట్ కూడా చాలా తక్కువగా ఉంది. చూసారు కదా, కలర్ వచ్చేసరికి వైట్ కలర్లో ఉంది. ఇదేంటంటే 0లో కొంచెం హైలో పెట్టుకోవడానికి. వైర్ కూడా మనకి లెంత్ అనేది ఎక్కువగానే ఇచ్చారు దీనికి. మనం ఒకవేళ కింద పెట్టుకొని కూడా దీన్ని వేసుకోవచ్చు. ఆల్రెడీ మా ఇంటి దగ్గర ఒకరు తీసుకున్నారు. నేను దాన్ని చూసి నచ్చి మళ్ళీ తీసుకున్నాను ఈ మిక్సీ అనేది. వైర్ కూడా చాలా లాంగ్గా ఉంది. మనం కింద పెట్టుకొనైనా మసాలాలు లాంటివి గ్రైండ్ చేసుకోవచ్చు. ఇది మాత్రం చాలా వెయిట్ తక్కువగా ఉంది, అందుకని నేను ముందు దీన్ని తీసుకున్నాను. అలాగే 3 jars వచ్చాయి మనకి. ఇది జ్యూసర్ కావాలంటే 200 ఎక్స్ట్రా అవుతుందని చెప్పారు. నా దగ్గర ఆల్రెడీ జ్యూసర్ ఉంది, అందుకనే నేను జ్యూసర్ తీసుకోలేదు. 3 jars వచ్చాయి దీనికి. ఏంటంటే మనం ఇవి బ్లేడ్స్ ఉంటాయి కదా, అవి టైట్ చేసుకోవడానికి. ఇది జార్ కూడా బాగా మందంగా ఉంది, క్వాలిటీ కూడా ఉంది. చూడండి, ఇదేంటంటే మనం ఇక్కడ ఉంది కదా
ఇలా ఫిట్ చేసేసి ఇట్లా టైట్ చేసుకోవచ్చు, లూజ్ చేసుకోవచ్చు. అట్లా కింద పట్టుకొని టైట్ చేయాలి. ఇట్లా ఈ కింద ఉంటుంది కదా, మన హ్యాండిల్ అనేది కొంచెం దీనికి సపోర్ట్ ఇచ్చి ఇలా తిప్పుకోవాలి గట్టిగా. అప్పుడు లూజ్ కానీ టైట్ కానీ అవుతుంది. ఇది నాకు ఏంటంటే ఆఫర్లో వచ్చింది, బెస్ట్ ప్రైస్లో 1500 అంటే 449 రూపీస్. నేను మీకు తర్వాత బిల్ కూడా చూపిస్తాను. ఇదేంటంటే కొంచెం ఫస్ట్ సైజ్ ఇది. దీనికి సెట్ మూత కూడా వచ్చింది. ఈ మూత కూడా చాలా టైట్గా ఉంది, ఏం పడకుండా సైడ్ నుండి మనం మిక్స్ చేసేటప్పుడు చక్కగా ఉంది. క్వాలిటీ కూడా బాగుంది. ప్లాస్టిక్ అంటే మనకి అంత క్వాలిటీ ఉండదు కదా, ఇది క్వాలిటీ కూడా బాగుంది. ఇది నెక్స్ట్ వచ్చేసరికి ఇది సెకండ్ జార్. ఈ జార్ దాని మీద కొంచెం సైజ్ తక్కువ ఉంది, కాకపోతే దీనికి హ్యాండిల్ ఇవ్వలేదు. దీంట్లో మనం చట్నీస్ అలా అన్నీ వేసుకోవచ్చు. కాకపోతే దీంట్లో ఫెసిలిటీ ఏంటంటే మనం కారం కూడా కొన్ని మిక్సీల్లో కారం అలా పడదు. ఈ మిక్సీలో కారం అనేది బాగా మెత్తగా పౌడర్ లాగా అయిపోతుంది. ఇదేంటంటే ఇది మూడవ సైజు. ఇది మనం కొంచెం మసాలా లాంటివి వేసుకోవచ్చు దీంట్లో. ఈ మిక్సీ అనేది ఏంటంటే 3 or 4 మెంబర్స్ ఉన్న వాళ్ళకి ఇది చక్కగా సరిపోతుంది. అందుకని నేను తీసుకున్నాను. నాకు ఆల్రెడీ ఉంది కానీ ఇది నచ్చి నేను తీసుకున్నాను ఫ్రెండ్స్. నేను మీకు బిల్లు కూడా చూపిస్తాను, మీకు క్లారిటీ వస్తుంది కదా. ఈ ఆఫర్ అంటే కొద్ది రోజులే ఉంటుందని చెప్పారు నాకు. ఇప్పుడు ఇక్కడ చూడండి, సారీ క్లారిటీ లేదు ఇక్కడ. క్లారిటీగా కనిపిస్తుంది కదా. 1449 రూపీస్ ఈ బిల్లు. బెస్ట్ ప్రైస్లో నేను తీసుకున్నాను. మనకి ఇదేంటి ఏమన్నా రిపేర్ వచ్చినా కొంచెం హోమ్ సర్వీసెస్ చేస్తారు. కాకపోతే ఏంటంటే ఒక్కోసారి అది లేని పక్షంలో కనుక మనం ఈ బిల్లను వారంటీ కార్డు అనేవి తీసుకొని వెళితే మనకి వాళ్ళు ఏదైనా రిపేర్ ఉంటే కనుక మోటార్ వారంటీ 2 years ఇచ్చారు, అది మనకి రిపేర్ చేసి ఇస్తారు. ఈ బిల్లుతో పాటు మనం ఈ వారంటీ కార్డు కూడా తీసుకొని వెళ్ళాలి. ఈ రెండు తీసుకొని వెళ్తే మనకి వాళ్ళు ఏదైనా పాడైతే ఎక్స్చేంజ్ అయినా చేస్తారట, లేకపోతే రిపేర్ అయితే రిపేర్ చేసి ఇస్తారంట చెప్పారు. చూసారు కదా ఫ్రెండ్స్, ఈ ఆఫర్ మీరు కూడా ట్రై చేయండి. మీ దగ్గరలో ఉన్న బెస్ట్ ప్రైస్కి వెళ్ళి ఈ ఆఫర్ ఉంటే కనుక మీరు తీసుకోండి. ఇదైతే చాలా బాగుంది. ఆల్రెడీ మా ఇంటి దగ్గర ఒకరు తెచ్చారు, అది చూసి నేను మళ్ళీ నచ్చి నేను దీన్ని తెచ్చుకున్నాను. ఇదేంటంటే వెయిట్ తక్కువగా బాగుందనేసి చెప్పేసి నేను వెళ్ళి తెచ్చుకున్నాను. చూసారు కదా ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్.